12월 26일 서종 아침 정원입니다. 벽난로 불꽃이 활활 탑니다. 창밖은 어둠이 내려앉고 크리스마스 트리의 불빛이 빛납니다. 벽난로 안에 영롱한 불꽃이 춤을 추며 타오릅니다. 세상이 꽁꽁 얼어붙은 겨울밤, 벽난로 앞에 앉아 타는 불꽃을 바라보고 있으면 추위에 얼었던 하루가, 추위에 움츠러진 몸과 마음이 눈 녹듯이 풀립니다. 장작은 급하지 않게 조금씩 추운 밤을 태우고 따뜻한 온기가 서서히 집안에 퍼져나갑니다. 서종 아침 정원, 상쾌한 아침입니다.